안녕하세요, 이사구입니다. 잘 계셨죠? 이 근데 불은 왜 이렇게 항상 좋은지 몰라요. 그죠? 지금 아침입니다. 아침인데 아침에 제가 이렇게 불을 붙이니까 그 향이, 냄새가 진짜 옛날, 저 항상 얘기하지만 어릴 때 시골 촌에 그 할아버지 댁에 가서 또 소중 얘기하네. 새벽에 소주 끓이신단 말이에요. 겨울에, 겨울방학 때 가면 추울 때. 아침에 아침에 그 문을 탁 열면 나는 그 냄새였어요. 항상 아침 찬 공기와 함께 나는 그 불 지피는 냄새. 이건 뭐 그 사람의 추억이 그 여러 감각과 또 연결되어 있다고 하잖아요. 그 중에서도 이제 후각 같은 경우에 예민한 감각이다 보니까 후각에 여러 가지 이제 기억들이 연결된다고 하는데 진짜 그런 것 같습니다. 그래서 오늘 불 피우면서 또 쓸데없는 얘기를 하네요. 배고파요. 이제 먹읍시다. 먹으러 갑시다. 네, 오늘 제가요, 뭘 먹으려고 했냐면, 일단 돼지고기가 너무 먹고 싶었어요. 돼지고기가 먹고 싶어서 일단 가져온 녀석이 이 녀석입니다. 네. 돼지고기, 여기 뭐냐면 그 어깨살입니다. 어깨살. 아니야, 전지살, 어깨살, 포크 숄더. 코스트코에서 파는 제가 가장 좋아하는 돼지고기 중에 하나인 이 녀석에다가 지금 베이컨이 좀 있길래 베이컨 한 3장 정도 가운데 놓고요. 이렇게 해서 얹어서 일단 구웁시다. 기름 살짝 둘렀어요. 달라붙잖아. 아니야, 사실 살짝 안 둘렀어. 많이 둘렀어. 역시 양은 냄비. 그냥 올리자마자 소리 난리 나죠. 뜨거워지는데? 배고프다. 배고파. 요거 살짝 뚜껑 덮어서 약간 살짝 찌듯이 좀 볶을게요. 왜냐하면 너무 수분 너무 날아가면 좀 짜질 것 같아. 봅시다. 기름이 이제 고기에서, 돼지고기하고 베이컨에서 기름이 쭉쭉 나오고 있죠. 밑에 빨간 기름 보이세요? 이거? 이게 두껍게 썰었어요. 잘했죠. 이렇게 돼지고기는 두껍하게. 눌러두는 거 괜찮습니다. 양은 냄비 이거 눌러붙는 맛이지. 그리고 이거 뭐냐, 냄비 태워 먹는다고 혼난다고 그러시는데, 아니, 이거 이 모닥불 전용이에요. 그 정도는 다 감안한다고. 유부남들은 다 아시잖아. 모닥불에다가 그냥 일반 냄비 얹는 그런 바보 같은 사람이 어디 있어요? 대책 없지, 그런 사람들. 요렇게 괜찮습니다. 이건 뭐 태워 먹으려고 산 거예요. 태워 먹으려고. 손으로 앵글을 다 가리는구나, 내가. 또 업됐다. 업됐어. 조금만 더 덮어봅시다. 보세요. 뚜껑을 덮어놨더니 물이 좀 자작해졌죠? 일부러 이렇게 한 거예요. 이렇게 상태에서, 고기에서도 수분이 나오니까. 이렇게 한 상태에서 뭘 넣는다? 오늘 제가 만드는 음식의 이름이 두루치기죠. 두루치기. 두루치기에 뭐가 들어가야 돼? 김치 들어가야지. 김치. 김치. 국물까지 싹싹. 이렇게 해서
가운데 약간 국물 있는 쪽에 좀 잠기게 이렇게 놔줍시다. 놔주고 김치에서도 물이 나올 거예요. 그러면 이 상태에서 이렇게 좀 너무 짜겠다, 그죠? 너무 짤 것 같으니까 위에다가 만두, 물만두입니다. 요즘 제가 물만두 넣으니까 좋더라고. 이게 일반 만두는 이렇게 뭐 끓이거나 할 때 넣으면 만두피가 너무 흐물흐물해지는데 물만두는 이렇게 해서 넣으면 기가 막히게 잘 익더라고요. 이렇게 해서 뭐 없어. 그냥 돼지고기에 김치 넣고 그냥 따글따글 하면 끝나는 거 아니에요? 여기에 더 뭐가 필요해? 나 방금 나 이거 젓가락 살짝 빨았는데 나 죽을 뻔했다 나. 요렇게 해서 조금 덮어서 이렇게 하면 끝. 자, 파 살짝 뿌려줘야지. 요거 파 좀 살짝 뿌려줄게요. 잊어버렸어. 냄새. 진짜 냄새. 냄새 미쳤어요. 미쳤고요. 밥까지 가져왔죠. 흰쌀밥. 이렇게 되면 뭐 끝났지. 이게 뭐가 필요해? 볼까요? 너 진짜. 이거를 어떻게 해야 되냐? 이걸 어떻게 내가 감당을 어떻게 해야 되냐 이거를. 불도 진짜 적당했어. 아주 만두 잘 익었네. 만두 잘 익었고요. 요거 베이컨도 느낌 있죠? 베이컨도? 베이컨도 조금 느낌 있다. 잠깐만. 일단 먹자. 오. 김치 요게. 저는 이제 이파리 김치 좋아합니다. 참고로. 이파리 쪽 좋아해요. 고기. 일단 얹어. 하나 얹고. 이거를 싸요, 이렇게. 이렇게 싸가지고. 그래. 내가 생각했던 그 맛이 나올런지. 한번 보세. 한번 보자고. 제가 생각했던 맛이 아니네요. 그 이상이야. 이번에 베이컨. 이거 근데 밥에 너무 이렇게 얹어 먹으면 밥이 지저분해져가지고 와이프한테 맨날 혼났는데, 그죠? 먹어봅시다 그래도. 이게 두꺼운 베이컨이었거든요. 베이컨 다르죠, 좀 느낌이. 베이컨을 두꺼운 거 좋아해서 일단 베이컨 먹고. 이거 어울린다. 이거 어울려요. 기름에 이렇게 담근 만두. 만두도. 맛이 없을 수가 없지. 맛이 없으면 이상하지 이거. 맛을 뭐 평가해달라 뭐 이런 말씀 하실 수 있는데 말이 안 돼요. 맛이 없으면 이상한 건데. 그리고 이 시점에서 뭐가 필요하다 우리에겐? 기다려보세요. 안 되겠어 이 상태로. 근데 진짜 없어 보이긴 한다. 그죠? 필요한 거 뭐다? 이것 때문에 이거 없으면 안 되겠더라고. 이건 뭐 거의
가족 녀석 필스너 우르켈입니다. 네, 필스너 우르켈. 워낙 뭐 유명한 녀석이라 이 녀석은 아시잖아요. 뭐 따로 이렇게 색깔을 보여드리고 할 필요 없잖아요, 그죠? 나도 이것이 바로 신선 노름. 이것이 바로 신선 노름이라는 거. 누가 보면 어때? 이렇게 스트레스 푸는 거죠, 그죠? 여러분들이 이제 캠핑을 가시면 말이죠. 이제 한국은 더위 뭐 다 가셨다 그러던데, 그죠? 캠핑 가시면 그 강박관념이 좀 있죠. 뭐냐면 내가 뭔가를 좀 구워야 되겠다는 것. 강박관념 같은 게 생겨요. 야, 파리들, 야, 알았어. 맛있는 거 알아. 너랑 같이 먹으려고 한 거 아니야? 그런 거죠. 근데 그래서 은근히 메뉴 정하는 것도 스트레스예요. 이번엔 가서 뭘 해 먹을까? 베이컨 괜찮더라고. 저리 가라고. 팔인지 목인지 벌인지 가라고. 그러니까 뭐 진짜 큰맘 먹고 가는 거니까 사실은 진짜 맛있게 먹고 맛있게 먹고 오고 싶은 건 당연한 건데 그래도 스트레스가 되면 안 돼요, 그죠? 그러니까 너무 가서 뭐 스테이크나 뭐 삼겹살 뭐 구우시는 것도 좋지만, 카메라가 뜨거워져서 자꾸 끊기네요. 죄송합니다. 그런데 이렇게 요새 한국 날씨 좋잖아요. 이제 여름 뭐 다 가는 분위기라 그러던데, 불멍하기 좋잖아요, 그죠? 모닥불 하시고 요런 데다 자글자글 이렇게 돼지고기하고 김치하고 볶아서 먹으면 이건 실패할 수가 없거든, 그죠? 실패를 할 수가 없어요. 얘는 스테이크 같은 경우는 소고기 좋은 거 사가지고 갔는데 미디움으로 구워야 되는데 너무 웰던이 됐어. 그럼 안타까울 수 있지. 근데 이건 실패할 수가 없어. 이게 어떻게 안 맞을 수가 있어요. 요런 메뉴들도 가볍게, 그러니까 이런 거는 챙겨가시기도 굉장히 편해요. 가격도 저렴하고 그렇잖아. 돼지고기 그냥 양념도 제가 하는 거 아니에요. 뭐 양념 물어보시는 분들 가끔 계시는데 저는 그냥 파는 양념, CJ 양념 그냥 사서 씁니다. 돼지 불고기 양념.
그거 하루 저녁 재놨다가 그냥 그 팩채로 그냥 아이스박스에 넣어가지고 가시면, 아유, 준비도 필요 없고, 김치야 뭐 집에 맨날 있는 게 김치고. 근데 물만두 괜찮아요. 물만두. 은근히 물만두 있죠, 물만두. 물만두랑 베이컨 괜찮아요. 베이컨 괜찮아. 베이컨이 살짝 감칠맛을 줘요. 지금 밥 거의 다 먹었거든요. 이거 아껴놨다가 저녁 때 먹을래. 밥은 다 먹었어요. 네, 오늘 이렇게 또 40 넘은 아재가 말씀드렸잖아요. 한국 음식 미국에서 먹으면, 외국에서 먹으면 진짜 맛있게 먹고 싶거든. 그래서 그 맛있게 먹고자 하는 열망을 담아 여러분들과 함께 두루치기 하나 먹는데 모닥불 지피고 난리를 피웠습니다. 게다가 맥주까지 한 잔. 필스너 우르케리 오늘 수고해 주셨고요. 이제 마지막 한 모금 하고 요거 마무리하고요. 밥 흰쌀밥에 고기 반찬 마무리하고 들어가겠습니다. 다음에 또 다른 영상으로 인사드릴게요. 안녕히 계십시오.